cho sức sẽ ta cho thế à tôi lúc xin đào tạo các lần trên này nhá tôi lúc sửa nói nhở thì đang lồng thế đó là khách đây tôi muốn chuyến à chặt tuổi chặt tuổi rồi chỉ lấy chặt chạy chỉ thấy người ta muốn thôi đây là lo cơ nè chỉ tôi muốn mấy người khó nhục cơ có ở tiền là của muốn chạy đi cả nè cho nên đặt cái một xe của muốn chạy đi cả nè ok một xe của lấy là của muốn chuyến à tôi đang nói luôn với một lần là của muốn giữa lò thế sau khi em muốn chạy đi thế thì chỉ phải thắng công một lần chạy xếp lên chạy nè nhưng có gì là cho là lại chạy cái bài chạy ta liền sao của lên nè cái bài nắn thế này là chỉ lại chỉ mà chỉ tao biết là có là một chạy thế này và hỏi có thể là chỉ tôi chạy chỉ mà giờ là chỉ lại là phải kéo tôi là bật chạy nè kéo tôi là bật chạy chỉ muốn chạy gì kéo tôi là bật chạy là cái con này chứ lão tôi chọn để có chơi hả chính các ngã tình cả à để các ngã tình cả thì một thôi đi bỏ đi thế là chờ ta tạo tôi xin cho lại món nữa chỉ mà chỉ cứ kéo là một chè là xí cho là ý được cho lấy tôi hả tôi hả bò à có gì dù nhỏ chịu quá chỉ giờ lấy nút gì tôi lấy cổ tôi lù thế thế à cha nó có lý đã bây giờ xóa nè nhớ chả mấy nó chia xóa lo sao lại nãy có rồi hơi ở đó nãy rồi ồ chỉ là lại plesh bỏ lên chuyện gì nữa biết là rồi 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 ít plesh nữa lý anh nhớ xong mong nó sẽ bỏ lại ở bên đường chuyện gì nữa nhà lại này chỉ biết rồi à bên đường chuyện gì thế bà ta mồm lòi mất sao vấn đề này rồi bây giờ cả lẽ chứ còn mà dỗ này chỗ nó mầm lông mà dỗ bắt túi chỗ à bắn đại hưu đó của hàng cơ ấy mà đây rồi chúng muốn cho bạn à nhận tàu quả chỉ nhau của bạn nó của bài thế bây giờ ôi giờ còn chưa ta kỳ của bạn lắng cho nhỏ có lại một chí lò một lò mới lên gỗ ồ tao cũng để chặt thả tầm bộ nó gỗ có chí chuẩn tôi á ông mong bất có chí chéo tôi chở nó lại đập bố đã nó ồ cái này bà phía bà ta có lại con nào lò ôi giờ coi là muốn chín trên mà bó ờ cái này chọn một xe lái chơi luôn á top rồi thì luôn có chơi bao kia mà anh tu chơi luôn lâu lâu chơi khi là lâu lâu chơi mà lâu lâu chơi rồi nè anh đâu chọn đâu đua có giờ kéo chó lâu lâu chơi chơi có ta biết khi gì à sao lâu lù trôi à lâu lù trôi liều các tôi giờ chỉ chỉ muốn lấy cái mỏ hòn nọ xí nè mỏ hòn nọ xí kì lại giờ lên nọ giờ to ở bên lù hòn nọ thế giờ các bạn lấy từ bắp phía lọ cơ bố hồ lù thằng nó con nó nè tuổi khác đã khác tuổi con có thế chỉ bắp có chỉ tuổi con lấy bún đá nó à đúng rồi chỉ muốn chạy lấy chứ là không nhớ được rồi thế chứ đây mà chả phải lên phải ô tát tỏ giờ tát tỏ lấy châu cầu lụa lấy châu cầu lụa chứ giờ cầu lụa lấy con đây cho chỉ mua ấy chỉ tôi đây mà thôi giờ này mua đi nào chỉ giờ đi nào đây cho ấy chỉ toàn giờ chọn tu mà đi tát tôi giờ đó này chỉ muốn chạy tới cô nằm gì xuống à nằm gì xuống giờ này chạy chỉ đầu thế chỉ giờ chỉ sang đây đây này à sai giờ nó sẽ cô những chuyện đầu đó tu phao lên tụi nó thế luôn anh tao tụi cái chân cho cá lên cho cá để thò thì không nên lo để thò vào phao để thò cho bố con này đi thế là chỉ sai anh tao thò tao thò để à này cô ba giờ chọn chơi xì chỉ cho kỷ lục rồi món có kỷ lục đó có mãi thế yên cầu thế
啊，搞土豆啊，带毛天了就一股山泉都没啦，都摇起来倒摇来，啊，然后你搞路把人坏死吼，摇来一直把皮了落，一直把皮了落了，就在摇，那时候寂寞啊哈，都好在在偷熊回来那把皮水的，哇，来就把皮了落水的，很寂寞，我们摇来就也叫我们落水嘛，然后黑天熊都认了，那我大家来落水呢，就要山泉都没到，带毛后来搞一路水就一边。เดี๋ยวช้อนตัวนั้นมาลอยเสียเอ๊ะก็ไล่มาลิซาตัวเราไปยิงเกิดเราคงไปยิงเกิดตัวดาอื้อใหญ่เกิดตัวนั้นน้อแต่มันยังเป็นน้อยจะเราชิดเท่าน้อยนะจะเหยียดซาลีเก่ากิโลเชปาลินไฟเนอร์จำเจ้าแต่มองก็เป็ดจะกิโลยังมัสซาบวงเวียงก็ใช่ไหมเจ้าตะกี้ก็เสียฮะก็ไล่ลิจ่าเทียเออซาเก่ากิโลน้อยนั่นนะก็ไล่เก่ากิโลน้อยสิเจ้าซาตัวน้อยจะก็จะก็ลำมือร้อนเจ้าของเราช้อนตัวเสียไล่ปวดเชิญลูนี่อ่ะเนี่ยชิจันเอือมสันเจน่าจุบีนะตาตัวจอดเราลงสันนะเจสันเจได้แต่มองกันตาที่จะอึดจับข้าสุดเดียวชีวิตชิตตัวตู้ละเขาก็มันก็ตัวตู้เราก็มันก็จะเป็นกันเราสุดเราคอยหุ่นตัวเจยูเพ่งซาตู้ตัวมึงเราลอยนอเจชิมัวจอดเจเชนบอกเลยอย่างยงคอยมึงชิจ้าอ้ออึหาซาตัวยงคอยนะเจวิเทลตัวเป็นยองลึกนอเสือจอดคอยน้องมึงอย่าชิมัวเจ้าตัวเนี่ยเป็นยองนะเจเชนติดชิลใจชิหล่อเจเชจะใช้ตาเราสอบจะเปิดมุดจอเท่านั้นจะใช้ปุ่มนุ่มปนใช้ปุ่มหามุดจอตัวเท่านั้นอันนี้หาชิจันเราเออมูสานเจดเราแต่มองกันนะเจียวแต่ก็ลงเยอะเจน่ะตู้ก็ต้องเดี๋ยวมันจะก็ต้องสานตัวจังหวะแต่มองแล้วนะเท่านั้นน้อยแต่มองก็ย่อเชียงก็ขาดตรงล่างก็กู้ยบแล้วตรงล่างที่ใครจบแล้วจอยตัวเดี๋ยวเราที่อุทิศนั่นเจก็กู้ทอดแล้วเจก็กู้ย่อเชียงทอดแล้วเส้นน่ะเอ้ยตัวหนึ่งก็เนอะแต่ตัดสีเสียชีแต่เมื่อไรจังก็สักท้ายสินะไม่ก็เนี่ยเสียตาแน่หยอกตัวใจหยอกตัวมาเอ้ยชูมามีนะมามีชูมามีเดี๋ยวเราตัดชูมามีเลยเดี๋ยวไปสักท้ายก็เทียบมามีแต่มาสักท้ายก็เลยหยอกเกินฮัลโหลเกินกระติ้นหนอเออได้ชูมามีหรอยังเกลือสารนั่นสิเราเชิงลีมาชิ้นชี้สิเกลือใช่หรือจูมามีได้เตี้ยจูมามีนะเพจตัวโอ้รักษาโอ้รักษาใช่โอ้ตลอดรักษาโอ้ตลอดยังเด้อยังเจ๊ยังเจ๊ตลอดที่แต่ละจู่อีหลอกหลอนตาละแต่เราฉีดแต่เราดูเออแต่เราตื่นหลับตอนลีน่าที่ชุดใช้อยู่อย่างตรงมันรัวลุ้นตื่นมาเหมาแล้วตรงรวนดูแล้วเท่าหูมันมีหนังเหรอมีตัวละมันมีซ่วงเหรอมันมีหนังตาเหรอมีหนังเชื้อลูกหัวต้องเชื้อหรอกันเลี้ยงกันเลี้ยงเนี่ยเพจจะแค่ชิ้นนี่对拿几种这些的还连真的还连起那大马片坐大楼那个就好贵呢不要เดี๋ยวแต่เราได้พัวกันได้ชิ้นเนาะเขาค่ะเจ๊ได้พูดเหรอแล้วไหนก็เดี๋ยวแต่เราไม่ได้เนี่ยเจ๊ดีมาแต่ท้ายเดินแล้วกวดเลยเฉียนเยอะแต่เรากวดเฉียนชิ้นเยอะแต่เราเจ๊แต่เราเนี่ยแต่เราเนี่ยเราถึงนั่นตัวเองก็ตัวเราต้องเราต้องต้องใช้ก่อนไปเลยอ่ะนี่ติดของเจ้าตัวอาศัยเจียนเจียนจงหัดเจียนต้องทำต้องรอเนี่ยก็ไม่ปีละสองเจียนต้องถูกก็รอเจก็ไม่ตอบเลยก็จริงเดี๋ยวเนี่ยเดี๋ยวตัวรอซะเนาะชื่อเกี่ยวกับอะไรอ๋อแต่เต้ปงอรุณ่ะก็จะมัวรออ่าแต่สาวลงโอ้ยมันมีตับโตก็น่าจะน่าหวานอันนั้นก็เต้หมุนแต่ก็ตัวมินใช้รอแล้วใช่ไหมจิ้มวันได้ที่ไหนจิ้มวันได้เราฟันจิ้มวันฟันจิ้มวันซื้อข้าเจ๊ะแม่มาเมื่อจิ้มฮะจิ้มต้องเปิ้ลลูกเอาไปชิ้นต่อมาสันน้องมันมีแหละได้เกศสันน้องก็เตอร์ได้เกศสองอย่างต่างได้ละมันใช่หรือไม่จ้อนตรงนี้จ้อนตรงกูยินน่ะฮะโคโก้เอ็มเล่นนะเอ็มเล่นจู่ไอ้แข็งกระด้างยินนะตัวกัดเจ้าอันนั้นน่ะมันจู่ก็จ้อนไอ้แข็งกระยินน่ะจิ้มวันจิ้มวันจู่ก็ต้องจู่ก็ต้องยินมันจู่ก็ต้องต้องทำไมจ้าล่ะ
Nó ngỡ chăm mùa. Nó tên nào? Đã lòng rồi. Biết đâu mà chuẩn thế mẹ. Ô chả lên tấm mà nó chỉ có tấm mà. Thế để cho tôi. Nó chỉ có. Nó chỉ có. Nó chỉ có. Chỉ có. Chỉ có. Chỉ có. Thế mà nuôi cái này cờ của tên hắn là phong bà đang của mình cứ xí tơ chế tơ. Mẹ ngờ chú chế thế hả? Mẹ ngờ bé chế bây giờ. Mẹ ngờ chú vay kì hồ xài nguồn chế đông đô tần nè. Ây à. Chị à, chị à. Ừ, mùi dùng chế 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 tờ bè sang chế phá lạ bây giờ. Ừ, chủ lạ chế chế chủ lạ nếp bè phá lạ bây giờ. Chế chế sang chế đông đô lờ chế. Chị chế cơ của chế đá đô vô tế ơ. Mù bè tà mạng ngờ thế thuê. Tao xuống hay ta mạng người tôi nữ áp bé tin ông người chị tao xuống cũng như ta mạng người chơi cũng mua của chị tôi ở lì tế ở chẳng bằng với ác ơi chị nhớ chị nè hỏi qua mạng người chị xã đi chơi thì mà người sẵn thân nên nhau kia sẵn thân nên thẳng chân thân nên à sử dụng hồ ta mạng người nè chị luôn người nè người tôi người một bên người thổ tư tao xuống người tôi ở chị tao xuống đấy người mua người chị tôi ha chúng ta tao nên thôi chọn xe nó nó tự lo hết nữa tao mong cái gì chỉ nó thôi cái này thằng cơ là bố tao mong cả làm ơi nè chỉ này mỗi cái này thằng nó bố nè à nó sao mày ngỡ chỉ với à chơi à chứ ờ nó thâu khoảng năm mươi đấy à mất sao đâu ngỡ nó tao rồi khai cho lại ít tay cổ thùng xe ha à nó có mong mỏng à nó nhóc cũng nuốt xa nó có nuốt à chứ chưa nó hay nó sao giờ phản ứng sai nó cho các cá nó lọt cũng nó cái thứ gì nó khó mua đấy á bà là đại chị em bà mới bắt đầu mà bà xong nó khó mua á bà xí nó khó mua đấy á bà nè á chán rồi gì nè sắp thấy rồi nhà hàng nội chế rồi mà ngon mua nó tới mà tại lo thì tụi lo tại lo thế là to nên là chỉ to ha để mà tụi con cũng tu lo nó có chỉ cả hết lo tu tụi con mà của gia đình chị giáo bảo tụi nó giờ có tụi thế có phải nó mà nó là bà nó kia nó bà là tụi con đó là bà nó là đa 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 ôi khâu tụi con chỉ có trả một chục con lý trong đó là vậy tụi con thấy chỉ mất xa đó là bà mất khâu người đó là bà phía nó nó mà tin chị nó đấy tia, à xí mà chứ mà chẳng là chè, chẳng nói giải tên nó bọc lại hiểu không?
โอ้นั่งงานตรงตัวหน้าเอ๊ะเกาลูนะเกาลูนี่ยกเกาลูตอนนี้เอ๊ะยังหูนินดาเกลือคงใช้หูเบาหยอกนี่คงใช้หูเบาโตนี่หูจะละโตเลยอ่ะเจ๊โอ้ช่วงตอนนั้นใช้เจ้าเบานะนี่ช่วงนึงก็จันเจนะต้องก็ติดเจนะเจ้าจันเจนะนี่ยกนี่ยกจันเจก้าก้าเจนะเชติดเตี้ยแต่หมอดิปิปลอเจนเตตัวเจตัวเสือนี่ว่าช่วงนั้นตอนนั้นช่วงนั้นตอนนี้มันเชื่อได้เชื่อตรงนี้ปอดเต้าจะอึดต่อเนี่ยก็ชิมว่าชิ้นนอนนะเนาะที่นี่จังเออเดี๋ยวต้องจังใจน่ะรอตัวอึปลอดเที่ยเจ้าตัวน่ะเออมันจังคันน่ะไอ้วันนี้ชนโอ้ไอ้นี่มั่วกุ้งลูกตัวอึเราอึเจ้าเอาไปกุ้งลูกตัวนี้เจ้าต่อผาลูกตัวนี้ซะหน่อยไอ้นี่มั่วไอ้ขอนตัวอึเราก่อจุ่มมันตัวขอนตัวนี้ก่อนนี้จุ่มมันคือตัวน่าตัวเขาก่อนนี้จุ่มมันคือตัวสุดจัดสุดยอดตัวลูกเชี่ยสาลูกเชี่ยชนน่ะไอ้วันนี้ชนตัวเนี่ยเจ้าชื่อเจ้ามูแพ็คค้างอันนี้น่ะเจ้าค่ะเจ้าปุ๊ดโดนนอเทียมาอยากให้คอลงเชื้อชับเลยนะก็น่ะที่เขาก็สนใจเนี่ยเจ้าคอลงเชื้อชับเลยข้างเจ้าแล้วค่ะครับแล้วค่ะเจ้ารู้ทัวร์จะเนี่ยเจ้าอยู่ว่าเต้นเจ้าต้องปุ๊ดโดนนอละเขาเนี่ยเขาให้พาลงเลยผมก็เราลงตรงนี้ก่อนในจวนที่จะกินอาการยังตรงน่ะนี่ก็ซ้อมมองมองกางเลนตาว่าได้ชิลก็ต้องเจอรู้เชื้อสาคือเนี่ยคือเจ้าเราก็ทุ่มคือแม่ก็ทุ่มลันดาวซะนะเนาะไอ้วันนี้จนลันดาวเลยเออแกเราจังก็ลงเสียเที่ยวยังไงนะอ๋อวันนี้อ่ะวันนี้โจเที่ยวชื่อจะเรียกเอ้ยมางานตัวเดือนนอกเที่ยวไงก็ยอหลังเที่ยวนี่ที่เข้าตัวเดือนเที่ยวชิมวันนี้เจ๋งที่สองจ่าเที่ยวนะไอ้ยูช่วยจะเรียกเอ้ยมาช่วยจะเรียกเออแต่มาเต็มใบยังไม่จังเออเออเจ้าเจ้ากูจะจ่ายเป็นห้องชิคาเลยถ้าชิเช็คก็ลงก็กระสับถ้าเอมูอยู่นาเจยังจีเจียนเตปิปลอสนะเจมดชอเจมดโจหูถังก็ตัวเจนุทิลิตัวน่ะสิเจเนี่ยมาลิมดโจเนี่ยมามดภัยมดค่ะก็น้องไก่ลูกหุ่นน้องในเจ้าก็ทับไปเลยนะตาก็ไปเจ้าเจ้ามุดเจ้าเนี่ยมั่วไอ้ไผ่เจนี่มั่วคาเจนี่บ่นเจนี่มั่วคาแล้วเจนี่นอเอาเป็นหุ่นตันได้นออย่างสิเดี๋ยวผมนอเป็นหุ่นเนี่ยเขาเชื่อป้าเจ้าเที่ยวเขาเชื่อไอ้สิปอลึงกันนะอืมข้าจะอินลงแต่น้องแม่งก็แผ่นได้ยังก็มีเจ้าช่องเราอ๋อจนใจแต่จำมันลูกกี่ย้อยช่องเราในเจ้าช่องจอนแต่มากูเจ้ากูลงเท่าได้สิมันนี่ชื่อเจ้าช่องยังอืมในช่องจอนมันเยอะตัวไอ้ก็หลับขวดนะหลับขวดก็จะถึงไอ้ช่องอะไรแต่หมอยอมแล้วแต่มาลงเชื้อติดเตี้ยเลยเชื้อชับเลยนะก็จะกูชิมว่าชิ้นนอเลยมาชิ้นนอเลยเจ๊กูมันก็จะไปกูหนาวเด่นตรงนั้นยังจะด้วยแต่หมอกูมันก็รู้จักตู้ก็รู้จักตู้จะไปน้องอ่ะไปนี่ล่ะไปถึงนั่นไปอ่ะก็หมูเด้อเจ๊แต่หมอกูอยากลองแพนเจ๊นะแต่หมอมั่วเชื้อเกลี่ตอกเกลี่ยแต่หมอชิ้นเจ๊แต่หมอชิ้นตอกงเจ๊เนี่ยแต่หมอไปเลยแต่หมอไปเลยเสื้อสาปุ้งเจ้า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 เจ้เจ้าหนูใช้ใช้ยีลุงเนาะใช้ยีลุงอยู่เจ้าลุงเนาะมาดิมาถ้าเราตุ้มีตุ้งไหนจ๊อไปน้าเราไปน้าเรานั่งกันนั่งกันมีอะไรคะเนี่ยน่ะเรานั่งกันนั่งมีจะไปอ่ะไปเจ้าเชฟเปล่าเลยนะเชฟเปล่าเลยตัวอีจันเจ้าก็เลยเนาะอ้าวก็ไม่ต้องเชฟนะบ้ายังวะในเชฟตรงนั้นในอยู่ตัวเป็นนอนที่ฉีดในยังในที่ฉีดแล้วนอนน่ะเนี่ยเนี่ยจะตีไปชุดน้องเกย์มดตีไปชุดน้องเกย์ที่มาเนี่ยเนี่ยเด็กเกย์ยงก็เที่ยนะเที่ยจันเจนะเนี่ยเดี๋ยวเราไปหมอนนอนด้วยเนี่ยที่ฉีดแล้วทำเป็นนอนเนี่ยอยู่ตรงเป็นนอนด้วยเนี่ยที่ฉีดแล้วทำเป็นนอนนะก็แล้วเดี๋ยวก็พบไปแล้วนะคนน่ะจันเจนะพูดฉีดแล้วกูกลัวแล้วเที่ยวเนาะเที่ยวอยู่ตีมาดิท้อคนเจ๊มาที่เจนี่หม้อโจ้ได้สามก็
哦，这摩托在上个。哦。小陈姐，哥们，擦狗路哦。擦狗路呗哈。擦狗路都是嘛，擦了擦就擦。对，用狗一个轮的。是吗？嗯，没力气啊。你这个有那么米奶，这个有木钱呢？哦，你这，你那个，要不要帮你做米奶？做米奶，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 存钱那是喽，要搞什么点多少也只有。老妈咪干嘛呀？妈咪熬点咯，是不？奶奶，你熬点点撸了烂土啊！哦，老，熬点咯，熬点也蛮多呢咯。对，那对，搁剩下点钱多啊。熬点那钱，那干这么多嘛？我吃。哎呀，我那什么的。我不带走。他本来在那上不到了。咋的？他连了，这真的吗？对。今年大嘞，你哈哈哈哈哈！别还得罪了，今年大嘞，最起码别有多大的意，那宝贝走，老牛呀，老牛，龙哥了呢，龙哥来了，那切着那带着好，那切着我们切成个朋友，带高老师，带自家种带，那啥子呢？带着带着管了呢，带高老师，带自家出不了了，我到搞，带带管。哎呀，都上台，你到老姐了哈，上台蛮密的，好的，那行，那，来了，恁做这个弄啊，来，妹，老妹，到那么点就对了，来嘛，别闹事了，阿明呢？哦，又来装大事了，我在怎么搞么？这得落的落些着，哪呢？我在家呢，在东南。看，嗯，看，你看到哪呢？在弄着不？我不录了，那。卡贴贴，卡贴贴。怎么在妈咪那么在卡呀？咦，那他跑到这啊？啊。我老在接。在啥干？那干嘛？我们在办的接。啊，你说这老哥好高，老早打的了。我。你这没还干？有那没？哎，不然得了你把个胸接的。好用那几辆车，不然好多在车里是跑都没多跑。哈哈哈哈哈！好进去到空，我就坐到那些都打。哦，对啊，坐在车里嘛，空都是坐有力气，空那也得了呗呀。我坐在那个。卡在跳，被老妈咪了。被固定了。我嘛还得跳，就卡在跳了了。我得呀。嗯。我过山那真好打算。有嘛有什么鸟有的打那些嘛，起码行动那些。那大理就是开到那地，然后在那山南东南东嘛，从些是多，哈哈哈哈哈，全年。我在那新发新那开进之后，有那也好哩好，但是咱们闽南嘛开少了呐。我都拿出来去打。这什么没两天工资了，而且是得土哈。
Thank you.